손을 잡아 지치고 힘이 들면 나를 불러도 너의 눈빛 너의 말투 보고 싶은 걸 알아 이 말을 알아 외롭고 슬퍼지면 나를 찾아도 감싸주고 고맙습니다. 잠시만요, 여러분. 죄송합니다. 이게 가수들이 무대에서 좀 멋지게 노래를 불러드리려고 귀에다가 차는 게 있어요. 보청기 아니고, 네, 보청기 아직 찰 나이는 아니고, 네, 인이어라고 있는데 그게 소리가 안 들려가지고 노래하다가 목이 터질 뻔했어요. 네, 여러분 정식으로 좀 인사를 드리도록 하겠습니다. 저는 여러분들의 사랑쟁이 끼쟁이 프린스찬 김수찬입니다. 반갑습니다. 네, 제가 시력이 굉장히 좋아요. 그래서 맨 뒤에 계신 분들도 다 보이는데 뒤에 손 안 흔들어 주시는 분들은 김수찬한테 악감정 있으신 거 아니죠? 반갑습니다. 네, 앞줄에도 반갑습니다. 오늘 제가 차를 안 가지고 왔어요. 앞서서 우리 또 MC 선생님께서 얘기를 하셨는데 제가 지각한 것처럼 괜히 오해하실까봐 말씀드리는데 저 비행기로 아까 전에 5시에 도착했거든요. 원래 오늘 한 7시 반쯤에 무대를 서기로 했는데 좀 빨라졌다 그래서 부랴부랴 앞에서 삼계탕 먹다가 뛰어왔어요. 오해하지 마세요. 저 늦은 거 아니에요, 여러분. 네, 오늘 이렇게 토마토를 대표하는 이 축제에 김수찬 초대해주신 점 정말 진심으로, 인간적으로, 개인적으로, 세계적으로 다시 한번 감사 말씀드리고, 이 축제를 또 이루어질 수 있게끔 노력해주신 많은 분들이 계시지만 그 중심에서 항상 대빵이 계시잖아요. 우리 위원장님이 또 이 자리에 함께 계시다고. 어디 앉아 계시죠? 우리
윤태유 위원장님이신가요? 안 계세요? 아까 계시다고. 위원장님. 네? 아유, 위원장님, 안녕하세요. 김수찬입니다. 네. 좀 어둠 속에 계시지 마시고 좀 빛으로 좀 나와주세요. 네, 토마토도 햇빛을 봐야지 자라는 것처럼, 네, 오늘 이 축제가 이루어질 수 있게끔, 네, 힘을 많이 써주신, 중심에서 힘을 써주신 위원장님이십니다, 여러분. 뜨거운 박수, 네, 부탁드립니다. 김수찬입니다. 네. 감사합니다. 네? 네, 잘한다고요? 제가 조금 잘해요. 감사합니다. 원래 사람이 겸손해야 되는데 이게 무대만 올라오면은 약간 좀 이렇게 자신감이 좀 넘쳐진답니다. 오늘 솔직히 김수찬이 이 토마토 축제 함께 또 하게 됐다 그래서 오늘 이게 겉옷도 약간 잘 익은 토마토처럼 빨간색으로 이렇게 입고 와봤어요. 네. 감사합니다. 그리고 또 김수찬 방송으로만 보시다가 눈으로만 담아가시기 좀 아쉬우셔가지고 사진 찍으시는 분들 막 이렇게 많이 계신데 기왕이면 김수찬이 눈을 좀 뜨고 있을 때 사진을 좀 많이 좀 찍어주세요. 아셨죠? 아셨죠? 네. 멀리 계신 분들도 잘 카메라가 뒤에 왜 이렇게 많아? 뭐 철새 찍는 카메라가. 야, 뒤에 한번 봐보세요, 여러분. 네. 뒤에 안 돌아보시는 분들은 뭐 어디 뭐 숲에 떨어지신 거 아니죠? 한번 돌아봐 보세요. 네. 하여튼 김수찬 이쁘게 잘 찍어주시길 부탁드립니다. 다음 곡으로 제가 보내드릴 노래는요, 제가 작년부터 활동하고 있는 전통 트로트 한 곡을 보내드릴까 합니다. 대한민국의 모든 어머님들의 사랑을 대변한 그런 곡이기도 한데요, 마중물 사랑이라는 제목의 그런 전통 트로트 곡을 보내드릴까 합니다. 마중물은 다들 아시는 분들은 아시겠지만 처음에 펌프로 예전에 마당에서 물 끌어올릴 때 한 바가지에 붓는 그 물을 마중물이라고 했다고 하는데, 그 마중물을 어머님의 사랑에 빗대어서 제가 직접 작사를 한 곡입니다. 이게 가수가 노래하기 전에 이렇게 호응이 안 나오면은 참 노래하기가 감사합니다. 마중물 사랑 보내드리겠습니다. 가슴을 치네. 내 팔자야 언제쯤 웃으려나. 나중을 채우려 애쓰지 마라. 자식 하나 바라보며 버텨왔던 나가 이제는 웃으려나. 울고 웃는 내 팔자
마중물 사랑 보내드렸습니다. 어떻게 괜찮아요 가사? 네, 감사합니다. 네? 뭐라고요? 아, 대박이라고요? 감사합니다. 근데 다음 곡으로 또 제가 또 대박날 곡 한 곡 더 보내드릴 건데 여러분들 마음의 준비가 되셨는지 모르겠어요. 네. 아, 그것도 이따가 할 건데. 감사해요. 이미 다 파악을 하셨구나. 근데 오늘 제가 아까 오는 길에도 막 이렇게 축제 현장도 막 검색해서 보고 실시간 영상으로 유튜브로 중계하시는 것도 막 보고 했는데 굉장히 많은 분들이 오셨더라고요. 어떻게 오늘 좀 토마토도 드시고 좀 어떻게 좀 즐거운 시간 좀 보내셨어요? 네. 아니, 수찬이 보러 왔어요. 감사해요. 네? 아침부터 왔어요. 네? 아침부터 왔어요? 아니 아침보다 어떻게 피부가 더 좋아지셨겠죠? 토마토를 많이 드셔가지고 선탠이 됐어요. 일부러 돈 내고도 태우는데요 뭘. 네. 감사합니다. 오늘 여러분들 또 내일도 어떻게 보면 공연이 있잖아요. 내일도 축제가 또 함께 이루어질 텐데 오늘 김수찬과 함께하는 오늘의 그 마지막 그 무대 오늘 즐기다 가셨으면 좋겠습니다. 그 공연에 김수찬이 좀 마중물이 되자는 그런 의미에서 겸사겸사 두루두루 의무부여를 해봤습니다. 다음 곡으로 제가 준비한 노래는요, 제가 최근에 나름대로 되게 용기를 내서 나간 프로그램이 있어요. 보셨을란가 모르겠는데 그 현역 가왕이라고, 네, 거기서 그 신곡 미션이라는 게 있었어요. 거기서 이제 신곡을 딱 받아가지고 이제 새로운 곡을 막 받아가지고 이렇게 제가 했는데 그 노래를 어떻게 한번 방송으로만 보시기 아쉬우시잖아요 다들. 그래서 실제로 한 곡 보내드리려고 불러드리려고 제가 오늘 준비를 해왔어요. 어떻게 들어보시렵니까? 뒤쪽도 잘 보이시죠? 네, 뒤쪽 혹시라도 안 보이실까봐 오늘을 위해서 제가 요즘 좀 얼굴을 키웠어요. 크기를. 잘 보이시죠? 뒤쪽도? 네, 감사합니다. 제목이 흥부가 언제입니다. 흥부가 언제, 다친 제비 기다렸나, 심청이가 언제 인당수 찾아다녔나. 굉장히 희망적이고 재밌는 그런 가사가 돋보이는 아주 신나는 곡이니까요. 여러분들 함께 즐겨주셨으면 대단히 감사드리겠습니다. 잠시 이거 좀 편하게 좀 신나게 놀라고 좀 빼고서 할게요. 멋있다. 아유, 진짜 멋있다고 계속 해주시고 또 오고 싶게. 제가 잠깐 이거 하는 동안 제목 까먹으신가요? 제목이 뭐라고요? 흥부가 언제. 네, 흥부가 언제 한번. 근데 진짜 뒤통수는 볼 때마다 제가 봐도 괜찮은 것 같아요. 흥부가 언제 갈게요. 여러분, 오늘 즐거우신 분들만 손 한번 들어볼까요? 흥부가 언제 다친 제비 기다렸나, 심청이가 언제 인당수 찾아다녔나. 마음이 안전하면 누군가가 나타나네. 세상은 누가 되겠다. 어쩌다가 그랬냐고, 왜 하필 나였냐고 후회하거나 화내지 말자.
같은 날 생긴 대로 살 거야 기다려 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 누가 언제 같은 놈이 기다렸나 신성이가 언제 빈단서 찾아다녔나 뒤쪽에 전화번호 어쩌다가 그랬냐고 왜 하필 나였냐고 후회하거나 화내지 말자 너희가 되면 보인다 내가 되면 만난다 아직 내 차례가 아니다 하다 보면 수가 나오고 하다 보면 기분 나온다 누가 언제 세상 같은 날 생긴 대로 살 거야 기다려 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 누가 언제 같은 놈이 기다렸나 신청이가 언제 인간수 찾아다녔나 마음이 간절하면 누군가가 나타나는 세상은 눈만이나 있다 세상은 눈만이나 있다네 감사합니다. 아니 벌써 앵콜을 하시면 곡을 좀 넉넉하게 준비를 해왔는데 몇 곡을 좀 빼고서 앵콜인 것처럼 이렇게 할까봐요. 아니에요? 네. 이 분위기가 좀 식으면 안 되니까 여러분들이 좀 함께 즐길 수 있는 노래 아까 전에 좀 신청도 해주셨는데 네 이거 막 아시는 분들 아실 텐데 여러분들 함께 좀 즐길 수 있는 그런 곡을 좀 하겠습니다. 제 노래 중에 제가 직접 작사 작곡까지 한 노래가 있어요. 이 작사 작곡을 한 계기가 저랑 너무 친한 친구가 있었는데 그 친구가 여자한테 이렇게 좀 차여가지고 그 여자분을 약간 좀 험담을 하면서 쓴 그런 재밌는 가사입니다. 나 떠나서 불행하길 물 떠놓고 매일 기도해 뭐 이런 떠놓은 물이 말라가도 내 바람은 변치 않아 뭐 이런 귀여운 내 얘기 아니야 맨날 그렇게 오해하시더라. 제 얘기 아니에요. 제 얘기 아니에요. 자, 제목이 솔직 이별. 근데 여러분들이 안무를 같이 따라해 주셔야 돼요. 자, 이렇게 약속해줘. 이 앞줄에서 안 따라하면 굉장히 집에 돌아가는 길이 속상해요. 자, 솔직하게 솔직하게 막힘없이 이런 이별 솔직하게 이것만 주구장창 하시면 돼요. 너무 쉽죠? 뒤쪽에서 준비되셨나요? 아 근데 제가 이거 조금 무대 아래로 내려가서 이렇게 좀 이렇게 뒤로 가도 이게 카메라 중계가 어디까지 되는 거예요? 뭐 예를 들어 뭐 3개로 나가는 건가요 혹시? 가도 돼요? 네, 가도 돼요? 네네 가도 된다. 여기 또 관계자분들 중에 대빵분이 가셔야 된다고. 근데 여러분들 아시죠? 제가 무대 아래로 내려간다 그래서 혹시라도 김수찬 가까이서 봤는데 귀엽다고 집으로 막 데려가시려고 가방 안에 집어넣어서 막 데려가시려고 막 잡아 당기시거나 그러시면 안 돼요. 네, 이 노래가 애국가가 아니에요. 5절까지 4절까지 없어요. 3분밖에 안 돼서 제가 빨리 갔다가 빨리 와야 되니까 여러분들 그 점 좀 양해 부탁드리면서 솔직히 말 준비되셨죠? 준비되셨죠? 솔직히 말 가겠습니다.
시작해도 내 생각이 자주 나기 나는 내게 잘해줄 사람 없어 결국 후회하기 사랑하니까 떠난다는 그 말 변명 따윈 필요 없어 사랑하니까 보내준다는 그 말 날 더 비참하게 만들어 준비하시고 솔직하게 막힘없이 이런 이별 솔직하게 나 떠나서 불행하니 물떠도 기도해 솔직하게 헤어진 거 후회하기 나는 사랑했다는 걸 뼈저리게 느끼니 제가 노래를 깜짝이야. 아유 뒤에도 계셨구나. 아유 어디 가시는 길이세요? 예? 토마토 사가시는 무슨 길이에요? 아, 네 감사합니다. 깜짝이야 뒤에서 갑자기 말씀 거시고. 네 감사합니다. 네 제가 또 노래를 지금 한 4곡 정도를 연달아서 불렀음에도 불구하고 제 이름을 모르시는 분들이 계실까봐 앞에서 막 연호를 해주고 계세요. 제 이름은 김수찬입니다, 여러분. 네. 오늘 토마토 그래도 축제가 계속 며칠간 이루어지기 때문에 토마토 아마 많이 준비가 돼 있을 거라고 생각을 합니다. 제가 이따가 가져갈 토마토도 물론 준비가 남아 있겠죠. 네. 네. 아유, 아예 돈 쓰지 마. 뭘 또 사주신다 그래, 돈 쓰지 마. 그러면 큰일 나요, 요즘은. 제가 알아서. 오늘 또 여기 돈 벌러 왔잖아요, 또 저는. 이렇게 번 돈으로 제가 살게요. 마음만으로도 충분합니다. 감사합니다. 여러분들도 또 여기 또 이 부근에 사시거나 아니면 또 관광하러 오신 분들 또 앞으로 이렇게 이 축제 또 계속 오셔가지고 많이 또 주변에 또 홍보하시고 친구도 데려오시고 주변에 가족분들 데려오셔서 함께 즐기는 멋진 축제장이 됐으면 좋겠습니다. 원래 이렇게 또 의미 있고 멋진 멘트 하면은 박수도 좀 쳐주시고 이렇게 할 텐데 말이죠. 감사합니다. 원래 이 가수가 본인 노래를 홍보하는 것만큼 굉장히 의미 있는 건 없습니다. 물론 다른 것도 의미 있는 일이 굉장히 많지만 제 노래는 솔직히 지금 한 4곡 정도 연달아서 거의 막 불렀잖아요. 등장곡부터 해가지고 사랑의 해결사, 뭐 흥부가 언제, 마중물 사랑, 그리고 솔직히 이별까지 4곡이나 불렀잖아요. 이만하면 됐잖아요, 그쵸? 아니 제 노래 말이에요, 제 노래. 네, 김수찬 노래. 그러니까 이제 앞으로는 지금부터 이제 불러드릴 노래들은 여러분들이 다 아실 만한 노래들, 이제 같이 즐기실 만한 노래들로 제가 쭉쭉 불러드릴 텐데, 그 대신 여러분들이 좀 약속을 해주셔야 되는 게, 제가 앞전에 불러드렸던 4곡은 여러분들이 꼭 집에 가셔서 한 번씩 더 들어보시고 기억을 해주셔야 돼요. 아셨죠? 소리가 작아요.
그러면 분위기를 좀 살려보도록 하겠습니다. 나팔바지. 지금 바람도 나팔나팔 불고 있으니까 아유 뒤에서 제가 실력 좋다고 하니까 뒤에서도 막 머리 위로 막 박수 계속 쳐주시고 감사합니다. 아니 제가 아까 전에 솔직히 변하면서 이렇게 관객석으로 이렇게 가려고 그랬는데 이게 음향 여기가 소리가 또 계속 여러분들 귀 아프실까봐 네 어쩔 수가 없어요. 저도 여기 안에 갇힌 감옥 같은 그런 상황이라서 이해해 주세요. 아셨죠? 이 무대에서 신나게 놀게요. 여러분들도 같이 앉은 자리에서 양옆으로 흔들어 주세요. 네, 나팔바지 가겠습니다. 분위기 살려, 어머 사람 살려. Let's give it up, live it up, baby. 세상은 나를 뭐라 판단해도 그게 생긴 거야 생긴 대로 나팔만 줄이고서 짝다리를 짚고서 한쪽다리를 빼면서 건들건들거리면서 멋지진 않지만 가끔 멋지지만 웃긴 놈이지만 웃음지 않지만 맛이 안 가지나 원래 막간 놈이니까 두껍지만 지갑도 두껍지만 한심한 괜히 나지 내 여자는 쌈박하지 내 어깨에 뽕 들어가지 내 봐주는 나팔바지 나팔바지 오늘 있는 힘껏 노실 준비 되신 분들만 찬조강 소리 질러 나이는 숫자 나이는 진짜 가슴이 뛰는 대로 가는데 이제는 더 이상 슬픔이여 안녕 왔다가 한 번의 인생아 연애는 필수 결혼을 선택 가슴이 뛰는 대로 가면 돼 눈물은 이별의 거품이 뭐냐 아까운 사랑 두렵지 않아 아모르 파티 아모르 파티 한 손도 피워주세요 더 신나게 아모르 파티 두 머리로 가죠 나봐주는 나팔바지 주현미 선생님 오지도 않는데 왜 주현미 선생님을 외쳐요? 계속 앞에서 집 빠지게. 감사합니다. 남진 나팔바지 여러분들과 함께 해봤습니다. 밤 되니까 바람도 솔솔 불고 너무나 운치 있는 이 분위기가 됐는데 아니 뭐 질문 있으세요? 뭐 갑자기 일어나셔서 갑자기 손을 드셨는데 뭐라고요? 평행선 듣고 싶다. 평행선이요? 아 근데 평행선을 부르기에는 지금 제 노래를 너무 많이 해가지고 제 노래를 잘 모르시는 분들이 제가 뭘 하나 또 괜히 할 수 있어가지고 일단은 제가 준비된 거 일단은 할게요. 감사합니다. 그래도 용기 내서 이렇게 신청곡 해주신 오늘 준비하지를 못해가지고 좀 박수 좀 부탁드려요 여러분. 네. 아, 박수는 돈도 안 드는데 왜 박수를 안 치시는 거죠? 저기 누나들 팔짱 끼고서
감사합니다. 저 눈 진짜 좋죠? 근데 저 뒤에 계신 누나가 박수 따게 쳐주시고서 다시 감사합니다. 우리가 파란 색깔 이렇게 또 감사합니다. 나팔 바지 보내드렸는데 여러분들과 함께 이런 멋진 축제에서 김수찬이 둥지를 안 틀고 갈 수 없어가지고요. 둥지를 좀 멋있게 틀어드리고서 앵콜이 나오면 한 곡 더 하고 앵콜이 안 나오면 그냥 멋지게, 왜냐면 또 비행기 시간이 있기 때문에. 아니다, 또 이게 좀 행사가 좀 빨라져가지고 비행기 시간이 좀 여유가 있습니다. 한 곡 더 할게요. 뭐 앵콜이 나오든 안 나오든 위원장님 할게요. 둥지 준비되셨나요? 아유, 뒤쪽에 안 떨어지게 조심하세요. 거기 어디 올라가 계신 거예요? 괜찮아요? 네, 토마토 드셔가지고 아주 기운이 넘치시네. 자, 대서특필갑니다. 자, 그러면 둥지 갈게요. 같이 불러요. 높은 자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에 단지고 언제까지나 사랑할까. 우리 더 이상 당황하지 마. 한눈 팔지 마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 넌 그냥 가만히 있어. 다 내가 해줄게. 현실과 꿈은 사실과 아니까 헷갈리고 설치마. 사랑이 뭔지 그동안 몰랐지. 그쪽에 해저의 둥지를 들어봐. 그 말이 왜 불어? 그러면 이쪽에서 높은 자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에 단지고 언제까지나 사랑할까. 우리 더 이상 당황하지 마. 한눈 팔지 마. 해저의 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 수찬이가 다 해줄게. 현실과 꿈은 사실과 아니까 헷갈리고 설치마. 사랑이 뭔지 그동안 몰랐지. 해저의 둥지를 들어가. 해저의 둥지를 들어가. 앵콜 예. 제가 원래 다른 지역 가면은 뭐 앵콜이요 이렇게
말씀드렸는데 제가 앞서서 삼계탕집 갔었다 그랬잖아요. 근데 거기서 다른 남성분 두 분이 들어오셔가지고 한 분이 먼저 들어오셔서 두 사람이 이러시더라고요. 그래서 저도 한번 따라해봤어요. 앵콜예. 멋져 예. 감사합니다. 감사합니다. 오늘 대저 토마토 축제 김수찬과 함께 여러분과 함께 저도 어떻게 보면 이렇게 힘을 받고 이게 어떻게 보면 빨간색이 굉장히 정열적인 색깔이잖아요. 그래서 저도 오히려 힘을 받고 가는 그런 날인 것 같습니다. 그런 밤인 것 같습니다. 이런 멋진 날 마지막으로 님 가야 돼 예. 앞에서 뭐라 하시는 줄 알아요? 안 된대 예. 아 이건 아닌가? 안 된다고 안 된다 하네 예. 이래야 되나? 예. 근데 비행기 티켓이 있어가. 비행기 시간이 있어가. 마지막으로 여러분들과 함께 님과 함께라는 곡으로 멋지게 함께 불러드리고 김수찬 인사드릴 텐데요. 대저 토마토 앞으로도 많은 사랑과 관심 진심으로 인간적으로 개인적으로 세계적으로 사랑 부탁드리고 앞으로 김수찬도 방송에서 보시던 공연장에서 또 이렇게 보시던 많은 응원과 사랑 진심으로 부탁드립니다. 그래 주실 거죠? 그래 주실 거죠? 근데 이게 마지막 곡이라고 하면은 많은 분들이 막 이게 2분, 3분밖에 안 되는데 막 먼저 가시려고 나가시는 분들이 계세요. 근데 그러면 김수찬 되게 속상해요. 안 그러실 거죠? 속상해요. 아까 본인이 신청한 곡 안 불러줬다고 가는 건 아닌지 모르겠어요. 그래서 조심히 들어가세요. 네, 근데 여러분들 귀가하시는 길 첫째도 안전, 둘째도 안전이니까요. 여러분들 안전하게 귀가하시기를 김수찬이 또 바라겠습니다. 그럼 마지막으로 여러분 님과 함께 불러드리고 김수찬 인사드리겠습니다. 우리 함께 해주신 또 많은 관광객 여러분들과 우리 시민 여러분들과 우리 찬이 사랑 다시 한번 감사드리면서 지금까지 김수찬이었습니다. 같이 불러요! 안주 소리 좀 올려주세요. 객석에. 이쪽도 같이. 저를 좋아해 그림 같은 집을 짓고 살고 싶어 봄에 씨앗 뿌려 여름이면 꽃이 피네 한국이면 풍경되어 겨울이면 행복하는 다같이 부르면 돼. 멋쟁이 높은 빌딩 시대지만 따라 사는 것도 제멋이지만 한국을 초가지 돈과 함께면 나는 좋아하는 함께면 여러분과 같이 산다면 서울은 저 머리에 같은 집을 짓고 사랑하는 여러분과 함께 살고 싶어. 오늘 대저 토마토 축제 즐거우셨던 분들만 소리 질러! 멋쟁이 높은 빌딩 시대지만 유행 따라 사는 것도 제멋이지만 한대풀 초가지 돈과 함께면 나는 좋아하는 함께면 토마토와 함께 산다면 서울은 저 머리에 같은 집을 짓고 사랑하는 여러분과 함께 살고 싶어. 함께 살고 싶어. 한 100년 오늘 대저 토마토 축제 함께 해주신 여러분들과 다같이 살고 싶어.